안녕하세요, 똘명스입니다. 저희는 한국의 전통 음악과 K-팝을 결합한 음악을 하고 있는 팀입니다. 앞에 들려드렸던 곡은 툭탁이라고 홍보가 박하는 대목을 가지고 만든 그런 곡이고요. 다음으로 들려드릴 곡은 제비노정기라는 곡입니다. 함께 즐겨주시면 감사하겠습니다. Thank you, everyone. 저는 못 오시는 줄 알고 전화도 안 드렸네요. 퇴근 시간 때문에. 살펴보니 사촉지처럼
여기. 이해하지 이제. 그런데 형부야, 온몸이 물건들과 단정을 싣고 오시며 한초장 열심히 그 손에 어떤 은근무화가 다들 피드가 나옵니다. 화초장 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 뭐라 여기 전장이 쏘나 분위가객들 중 가장 출중한 나 대장들의 사투가 당장 이 자리에 파란 장비나 우리들의 스토리 대단치 않은 목이 우리들의 이 소리 오늘 이 극장에서 전설로 남을 테니 자 늦장 부리지 말고 곧장 올라타 이 장단의 꿈을 먼저 외쳐만 외쳐자 언니 예뻐요. 따님이에요? 따님이세요? 짜증을 내어서 무엇하나 성화를 내어서 무엇하나 세상이라 두루 살아가려 해도 굳이 힘들더라 그들 이기란 오르막길 그들 걸어가는데도 뭐가 문제야 그게 어때서 왜?
아슬아슬한 요놈의 인생아 나라고 한평생 갈팡질팡할 소냐 네, 안녕하십니까. 똘댄스 가야금과 국악 랩을 맡고 있는 임채입니다. 안녕하십니까. 우리 힘을 조금만 더 올리기 위해서 저를 잠깐만 따라주시면 감사하겠습니다. 걸시고 좋다. 그리고 우리 아진이 보면 떠오르죠. 잘 이쁘다. 저기 장구 치는 잘생긴 남자 잘생겼다. 그렇게 거짓말로라도 칭좀 많이 넣어주세요. 네, 이 다음에는요 장타령이라는 노래입니다. 네, 각설이 타령이라고 하는데 여러분들이 조금만 도와주시면 더 재밌게 놀 것 같습니다. 작년에 왔던 각설이를 제가 외치면 죽지도 않고 또 한 내를 다 같이 한번 해주세요. 네. 작년에 왔던 각설이가 죽지도 않고 이렇게 한 번 더. 작년에 왔던 각설이가 죽지도 않고 또한해 그렇게 해주시면 완벽한 공연이 될 것 같습니다. 네, 제가 얼씨구 하고 관객 여러분들이 좋다를 외치면 음악이 나올 겁니다. 얼씨구! 자, 다 같이 손뼉도 한번 같이 쳐볼까요? 죽지도 않고 또한해
그 말 굉장히 좋아하니까 많이 해주세요. 흥보대에 먹고 살기 어려워 한참 울고 있을 적에 대사 하나가 흥보를 살리려고 내려오겠다. 대사 내려온다. 대사 내려온다. 연중 고개 걸고 각주 아래다가 걸고 서서한 간주 열중하되 용두색이 육한장 기행하라. 배불리 먹게 해주시고 엉덩서랑 추운 날에 헐벗지 않게 해주시고 오다리 노래 듣는 분들 100가지 제한은 없어 1000가지 더 가만히 있어. 모두들 마음과 뜻 보는 대로 이루어 주시라고 비나이다 비나이다 부처님께 비나이다. 어떻게 하셨어요? 저희 이제 마지막 곡만 하겠습니다. 방금 들으셨던 곡은요, 저희 똘갱스의 나무 아미타불이라는 곡을 들으셨고요. 이제 마지막으로 들으실 곡은 아이고라는 곡입니다. 오늘 이렇게 함께 해주셔서 감사하고요. 저는 지금까지 똘갱스였습니다. 땡큐 에브리원! 정리 예쁘다. 똘갱스 최고. 산에 올라타보자 낯선 데 쫓아내지 엉덩이처럼
시작도 몰라 우리 부모 살아 진짜 먹고 입고 쓰고 남아 이래도 하늘 같고 거기 땅과 같았더라 하나쯤 내 신세가 어찌 이리 변할 소냐 감사합니다. 감사합니다. 이곳 전 스테이지에서 쇼케이스는 똘갱스를 마지막 무대로 끝이 났습니다. 계속해서 하늘마당 그린 스테이지에서 쇼케이스를 진행하고 있으니 많은 관심